안녕하십니까. 자연의학 수면 전문가 정풍소장입니다. 오늘은 코골이의 원인과 해결 방법에 대해서 말씀드리고자 합니다. 코골이라고 하는 게 결국은 잠을 자는 동안에 숨을 쉬는 그런 행위에 의해서 나타나는 건데, 그게 기도가 이렇게 좁아지는 현상이 발생할 때 나타나는 거잖아요. 이 좁아지게 만드는 이 이유, 누구나 다 잠을 자고 잠을 자면서 숨을 쉬는데 누구는 코를 골고 누구는 또 안 곤다. 그렇다면 뭔가 차이가 있지 않겠느냐죠. 그 차이를 한번 하나하나 짚어보도록 하겠습니다. 자, 크게 원인을 한번 찾아볼까요? 코골이의 원인은 일단 선천적인 원인, 그 다음에 후천적인 원인이 있습니다. 주로 선천적인 원인, 골격 구조나 몸으로부터 물려받은 이런 어떤 형태겠죠. 그거는 사실 바꾸기가 쉽지 않겠죠. 하지만 잘 생각해보면 뭔가 개선할 방법들은 있을 겁니다. 후천적인 원인, 즉 우리가 살면서 어떤 인위적인 또는 환경적인 요인에 의해서 뭔가 변화가 되어서 코를 골기 쉬운 구조로 만들어진 건데요. 그 원인을 안다면 근본적으로 예방할 수 있는 방법을 알 수 있겠습니다. 그래서 이 원인을 제대로 안다는 것은 굉장히 중요한 정보가 되겠습니다. 먼저 선천적인 원인을 한번 찾아볼까요? 구조적인 원인이죠. 그 골격 구조가 어떻게 생겼는지, 눈이 큰 사람, 작은 사람, 코가 큰 사람, 우리의 형태는 대부분 물려받습니다. 그래서 혀가 큰 사람도 대부분 물려받았을 수도 있고요. 또 반대로 환경적인 요인에 의해서 혀가 붓는 경우도 있습니다. 그래서 혀는 선천적인 요인과 후천적인 요인을 같이 갖고 있지만 선천적인 원인이 훨씬 많다고 볼 수 있습니다. 구강 구조도 마찬가지인데요. 부모 중에 하나가 턱이 작거나 뒤로 밀려 있거나 그런 부정경험을 갖고 있으면 자녀도 그럴 확률이 있지만, 또는 환경적인 요인에 의해서 구강 구조가 작아지는 경우도 있습니다. 턱의 위치도 마찬가지고요. 목이 이렇게 가늘고 긴 사람도 이거는 주로 선천적인 요인이 많겠죠. 그처럼 선천적인 요인은 우리의 골격적인 부분, 어떤 형태를 갖고 있다고 할 수 있겠습니다. 네, 선천적으로 타고난 골격 구조를 어떻게 해결할 것이냐, 뱃속으로 다시 들어갈 수도 없고 부모를 바꿀 수도 없고 참 그건 난감한 일입니다. 하지만 꼬리 관점에서 보면 자는 동안의 구조를 일시적으로 바꿔주는 거죠. 자는 동안에만 발생하는 현상이기 때문에 자는 동안에 그렇게 기도가 좁아지지 않는 구조로 일시적으로 바꿔주는 방법이 있습니다. 그래서 구강형 기도 확장기라고 하는 방법이 있겠고요. 또는 양압 인공호흡기를 쓰는 방법이 있겠죠. 나는 매일 이걸 쓰는 게 귀찮다 하시는 분은 수술을 통해서 골격을 바꿔주는 리모델링 수술을 할 수도 있겠죠. 이게 다 만만한 것은 아닌데, 어쨌건 구조의 문제를 해결하기 위해서는 이처럼 전문적이고 의학적인 접근을 필요로 하는 요인입니다. 흔히들 이거 쓰면 효과 있어요? 이거 하면 효과 있어요? 라고 하는 분들이 많죠. 그런데 하면 효과가 있는 게 아니고요. 잘해야 효과가 있는 겁니다. 효과가 나타날 수 있도록 해야 효과가 있는 거지, 그냥 무조건 했다고 해서 효과가 나타난 건 아니거든요. 그래서 굉장히 전문적인 요인이 필요하다는 겁니다. 그래서 이런 골격적인 부분의 문제는 전문가와 상담을 해서 해결 방법을 적극적으로 찾으시는 게 가장 좋은 방법이겠죠. 후천적인 원인, 좀 전에 말씀드린 구조적인 문제를 초래하는 여러 요인들이 있었죠. 노화라고 하는 부분이 있습니다. 왜 나이가 들수록 코를 더 많이 골까요? 이거는 근육의 탄력이 떨어지기 때문에 쉽게 기도가 막히게 되기 때문입니다. 그래서 이거를 해결하기 위해서는 안 늙으면 되는데 그럴 수는 없죠. 그래서 하는 게 이 트레이닝을 하는 겁니다. 우리가 헬스클럽을 열심히 다니는 사람과 그냥 방치한 사람의 보면 좀 차이가 나는데, 이처럼 노화를 지연시키는 방법은 운동밖에 없습니다.
그래서 특히 이 구강 쪽에 혀와 목구멍 이런 기도를 좁아지게, 즉 기도의 탄력이 떨어지는 부분들을 지연시키기 위한 운동 방법이 있겠죠. 또 하나는 이제 자세. 이 자세는 어떻게 보면 되게 단순합니다. 잘못된 자세를 만드는 요인만 개선하면 되니까요. 숙면에 도움을 되는, 호흡에도 좋고 골격에도 좋은 다른 자세를 찾을 수 있도록 해주시는 게 좋습니다. 비만이 코골이에 영향을 많이 미친다는 건 누구나 잘 아는 사실입니다. 비만과 관련해서 정말 많은 제품도 있고 프로그램도 있고 운동법도 있고 한데 쉽지 않죠. 중요한 거는 잠을 자는 동안에 살이 빠져야 되는데 코골이가 심한 사람들은 그 시간을 놓친다는 거죠. 그 시간이 오히려 문제를 더 일으켜서 자는 동안에 살이 빠지는 것을 방해하기 때문에 살이 잘 안 빠집니다. 그래서 나는 살을 빼면 코골이가 좋아질 거야 라고 생각하겠지만 일단 코골이를 해결하면서 살을 빼야만 효과적이라고. 자, 우리가 스스로 할 수 있는 방법이 뭐가 있을까? 궁극적으로 혀가 기도를 막는다고 하는 것은 공통적인 사실입니다. 혀와 이 목구멍 주변의 근육들이 약해지면서 기도가 좁아지는 것이기 때문에 내가 할 수 있는 방법은 이 구조물들이 탄력이 떨어지는 것을 지연시키는 거죠. 평생 젊은 20대에 이런 탄력을 유지할 수는 없겠지만 시간을 지연시킬 수 있다는 거죠. 그래서 혀 트레이닝, 목구멍 확장 운동 이런 걸 통해서 이 근육들의 탄력을 유지해주는 방법이 내가 할 수 있는 방법. 그 외에는 이제 보조기를 쓰는 방법이죠. 보조기 중에 코 호흡을 늘려주는, 콧등에다 테이프를 붙여서 이렇게 들어주는 방법, 코 안에다 넣어서 콧구멍을 넓혀주는 방법, 입이 안 벌어지게 이렇게 해서 코로 숨쉬는 걸 도와주는 방법, 이런 류의 보조기들을 사용하는 방법이 있겠죠. 근데 그거는 근본적인 해결책은 아니고 실질적으로 혀가 기도를 막아버리는 현상들을 잡기에는 역부족입니다. 이제 전문적인 방법을 생각하는데요. 제일 잘 알려진 방법이 바로 수술이겠죠. 수술의 목적은 목구멍을 넓혀주는 것. 즉, 무슨 조직을 제거한다는 것은 불필요하거나 과잉인 것을 제거하는 건데, 우리 목구멍에는 그렇게 불필요한 조직은 별로 없어요. 정말 그 비정상적으로 목젖이 많이 늘어져 있는 사람이나 한도가 비정상적으로 큰 사람들은 그거는 수술이 해결책이 맞겠지만 그렇지 않고 이 정도 아니다 라고 하는 수술부터 결국 하기에는 리스크가 많이 따르죠. 그래서 기도를 넓히는 방법을 생각하는 겁니다. 또 이 수술이라고 하는 거는 다시 살이 자라나서 원상으로 돌아오는 경우가 많기 때문에 짧으면 6개월, 길면 2, 3년 정도면 다시 돌아오는 경우가 참 많습니다. 이제 기도를 넓혀주는 방법 중에 아주 강압적인 방법이 있습니다. 강제적으로 공기를 불어 넣어서 기도가 좁아지지 않게끔 딱 유지해주는 겁니다. 양압 인공호흡기인데요. 이걸 매일 쓰고 잔다는 게 보통 일은 아니죠. 저희 연구소에 오시면 체험할 수 있는 기회를 드립니다. 무료로 체험을 해볼 수 있으니까 한번 오셔서 체험을 해보시는 것도 방법입니다. 보조적인 방법은 뭐가 있을까요? 보조기. 주로 이제 코 호흡을 개선하는 방법하고 입을 안 벌리게 해서 턱이 뒤로 떨어지지 않게 해주는 방법이 주로 사용됩니다. 이런 제품이 있습니다. 이거는 코 안에다가 이렇게 밀어 넣어서 이렇게만 해줘도 코 안쪽에 있는 밸브가 열리면서 호흡이 좋아지죠. 코로 숨을 잘 쉬기만 해도 코골이 소리는 줄어드는 효과이기 때문에 이게 심하지 않은 단순 코골이에는 괜찮은 효과를 보는 경우들이 많이 있습니다. 무호흡처럼 목이 이런 경우에는 이게 해결책이 아닌데 이런 경우라면 껴주기만 해도 이렇게 숨을 쉬기 때문에 이런 코골이 개선에 어느 정도 효과는 있습니다. 그리고 이제 입 벌림을 방지한다고 해서 여기다 이렇게 싸매는 거 있죠. 그건 어떻게 보면 상당히 위험합니다.
이 우리 턱이란 거는 평상시에 이렇게 있을 때 약간 떨어져 있습니다. 상악과 하악이 약간 떨어져 있어. 그게 턱 관절의 여유 공간을 주거든요. 이걸 꽉 물고 있게 되면 턱 관절을 압박하게 됩니다. 그래서 턱 관절의 데미지가 상당히 오게 되는데, 그걸 매일 하게 되면 턱 관절에 문제가 생길 수 있고 턱관절증을 유발하는 큰 요소가 될 수 있기 때문에 턱을 싸매는 것은 추천하지 않습니다. 만약에 해야 된다고 할 경우는 상악과 하악의 공간을 만들어주고 묶어야지, 그렇지 않고 잘못하면 안 되니까 굉장히 주의해서 하셔야 됩니다. 또 하나가 이런 마우스피스 이런 거 있잖아요. 마우스피스? 이거를 입에다 물었다고 해서 효과가 있는 건 아니거든요, 사실. 이 기도가 막히지 않는 위치가 어느 정도인지를 잘 찾아서는 게 중요한데, 이런 종류의 마우스피스는 이 치아에 손상을 일으킬 수 있습니다. 왜 그러냐면, 치아 각각의 어떤 형태와 배열 상태를 고려하지 않고 그냥 물게 되면 턱관절과 치아에 불필요한 압력 또는 잘못된 힘의 전달 때문에 문제가 될 수 있으니 주의하셔야 됩니다. 기도가 좁아지지 않게 하는 방법 또 하나가 이제 이런 의료기기가 있습니다. 아래 턱의 위치를 조정해서 기도를 열어주는 방법이죠. 그래서 일명 구강삽입형 기도 확장기라고 하는 무호흡증과 코골이 개선에 효과가 있다고 인증된 제품들이 있습니다. 하지만 이걸 꼈다고 다 효과가 있는 거 아니라고, 효과를 잘 볼 수 있는 상태로 만들어야만 효과가 있습니다. 코골이의 단계도 있듯이 해결 방법도 단계가 있습니다. 그래서 처음부터 덜컥 나는 수술할 거야, 나는 양악기 쓸 거야, 그거보다는 내 상태를 파악하고 먼저 코호흡만 한번 개선해보고요. 그 다음에 베개를 바꿔줍니다. 베개가 숨쉬기 적정한 위치에 가 있는 베개를 사용하면 코골이가 또 개선되는 경우도 꽤 있고요. 그런 보조기를 통해서 어느 정도 내 환경을 바꿔보고, 그게 안 된다 그럴 때 이제 전문적인 의료기기로 들어가고 하는 그런 차원으로 접근을 해보는 것이 좋다고 생각을 합니다. 네, 지금까지 코골이의 원인과 해결 방법에 대해서 알아봤습니다. 상당히 복합적이라는 것을 알 수 있죠. 그래서 해결 방법도 그렇게 간단하지는 않습니다. 그래서 저희가 도와드리도록 하겠습니다. 도움이 필요하시면 언제든지 문의하시기 바랍니다. 감사합니다.